첫 데이트. 공원으로 나가려던 시간. 휴대폰이 울린다. 그의 전화다. 손이 먼저 반응한다. 오늘 저녁에 시간 어때요? 저녁 먹을래요? 심장이 조금 더 빠르게 뛴다. 말은 간단했다. 네. 좋아요. 통화를 끊고 나서야 몸이 반응한다. 손끝이 따뜻해진다. 가슴이 조금 가볍다. 그리고 동시에 조금 바쁘다. 샤워를 한다. 물소리가 크게 들린다. 머릿속이 정리되지 않는다. 오늘은 다르다. 저녁, 약속, 그 단어들이 마음 안에서 계속 맴돈다. 옷장을 연다. 이걸 입을까? 아니, 저걸 입을까? 입었다가 벗는다. 거울을 본다. 마음이 너무 앞서간다. 괜히 웃는다. 시간을 확인한다. 아직 여유가 있다. 하지만 마음은 이미 늦은 것처럼 뛴다. 화장을 시작한다. 손이 평소보다 조금 무겁다. 아이라인을 그리면서 자꾸 힘이 들어간다. 삐뚤어진다. 지운다. 다시 그린다. 다시 지운다. 숨을 고른다. 왜 이렇게 떨리는지 스스로도 웃음이 난다. 머리를 풀어본다. 묶어본다. 다시 푼다. 거울 속 얼굴이 조금 달라 보인다. 심장이 계속 빨리 뛴다. 시계를 또 본다. 이제 나가야 한다. 준비는 끝났지만 마음은 아직 정리되지 않았다. 레스토랑 앞에 도착했다. 문을 열어보니 은은한 조명이 보인다. 직원이 환하게 웃으며 룸으로 안내한다. 문이 열리고 그가 먼저 와 있다. 촛불, 꽃, 테이블 위가 조용히 빛난다. 심장이 한 박자 더 빠르게 뛴다. 분위기가 로맨틱하다. 조명이 부드럽다. 마주 앉는다. 밥을 먹고 와인이 따라진다. 잔이 부딪힌다. 말은 이어진다. 웃는다. 고개를 끄덕인다. 그런데 기억이 잘 나지 않는다. 심장 소리가 계속 또렷하다. 취기가 천천히 올라온다. 얼굴이 조금 뜨겁다.
그의 눈이 평소보다 가까워 보인다. 말 편하게 할까요? 고개를 끄덕인다. 거리가 조금 줄어든다. 숨이 얕아진다. 조금 어지럽다. 그가 자리에서 일어나 내 옆으로 온다. 힘들면 기대요. 어깨가 닿는다. 그 순간 심장이 미친 듯이 뛴다. 가슴 안에서 소리가 난다. 조용히 숨을 고른다. 티를 내고 싶지 않다. 그의 체온이 느껴진다. 시간이 조금 느려진다. 잠깐 눈을 감는다. 정신이 조금 돌아온다. 밖으로 나왔다. 바람이 분다. 선선하다. 취기가 조금 빠진다. 잘 먹었어. 말이 평소보다 느리게 나온다. 그는 집에 데려다 준다고 한다. 그가 데려다 주는 차 안은 숨 막힐 듯 조용하다. 그가 안전벨트를 매준다. 얼굴이 가까워진다. 숨이 잠깐 멈춘다. 운전하는 옆모습을 슬쩍 본다. 괜히 멋있다. 가슴이 다시 뛴다. 집 앞에 도착했다. 아쉬움이 먼저 올라온다. 문을 열려는 순간 잠깐만. 그가 몸을 틀어 뒷좌석으로 향한다. 어깨가 스친다. 또 한 번 심장이 크게 뛴다. 그가 건넨 꽃다발이 내 손에 쥐어진다. 심장이 거의 터질 것 같다. 그는 잠깐 숨을 고른다. 너랑 가까워지고 싶어서 매일 같은 시간에 나간 거야. 그 말이 천천히 들어온다. 우리 사귈래? 심장이 폭발하는 것 같다. 말이 잘 나오지 않는다. 입술이 조금 말라간다. 눈이 먼저 웃는다. 고개를 끄덕인다. 짧게, 아주 작게. 그 순간 마음을 확실히 알았다. 난 이미 시작되어 있었다.